އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާރު މިވަނީ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާފަ. އާއްމުކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ ރަމަޟާން މަސް ނިމިގެން ދާއިރު، ފަހު ދިހައި އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާއިރު، ގިނައިން އަޅުގަނޑުމެންގެ ވިސްނުން މި ހުންނަނީ ޢީދަށް ތައްޔާރުވުމަށް، ނުވަތަ ކޮންމެސް ކުޅިވަރަކަށް ތައްޔާރުވުމަށް، ނުވަތަ ޗުއްޓީއަށް ޢީދުގަ ދާނެ ރަށެއް އިޚްތިޔާރު ކުރުމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މަތިވެރި އަޞްޙާބު ބޭކަލުންގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެން ފެނިގެންދަނީ މި މަންޒަރެއް ނޫން. އެބޭކަލުންނަށް ފަހު ދިހަޔަކީ އަޅުކަމުގަ އެންމެ ޖޯޝާ ފޯރި އެބޭކަލުން ގެންނަވާ ދުވަސްވަރު. އެކަމަށް އެންމެ ބޮޑަށް ސަމާލުވެ ވަޑައިގަންނަވާ ދުވަސްވަރު. އަދި އެހެންވެ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް މި ސުވާލު ކުރައްވަނީ، ލައިލަތުލް ޤަދުރި ވިލޭރެޔާ ތިމަން ކަމަނާ ދިމާވެއްޖިޔާ، ކޮން ދުޢާއެއް ހެއްޔޭ ތިމަން ކަމަނާ ކިޔާނީ؟ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ކަމަނާ ވިދާޅުވާށޭ، اللهم إنك عفو تحب العفو فاعف عني. يا رمضان.